అండి దిస్ ఇస్ కౌసల్య గారు ఫ్రమ్ ఏకేజీ క్రియేషన్స్. మన బ్యాగ్ మ్యానుఫ్యాక్చరింగ్ యూనిట్లో మేము ప్రిపేర్ చేస్తున్న బ్యాగ్స్ వచ్చి ఇట్లా ఎంగేజ్మెంట్కి సంబంధించిన బ్యాగ్స్ అనమాట. మీకు కావాల్సిన కస్టమైజ్డ్ నేమ్స్ తోటి, కస్టమైజ్డ్ కలర్ కాంబినేషన్స్ తోటి మేము ప్రిపేర్ చేస్తామండి. ప్లీజ్ కాంటాక్ట్ us when you require. This is ఏకేజీ క్రియేషన్స్, హైదరాబాద్ నిజాంపేట నియర్ బై KBHP. ప్లీజ్ సబ్స్క్రైబ్. ఆ బ్యాగ్ చూపించింది గారు. ఇలా మీకు ఏమన్నా అవసరమైన కలర్ కాంబినేషన్స్ తోటి, సైజ్ వేరియేషన్స్ తోటి మన యూనిట్లో ప్రిపేర్ చేసేస్తామండి. ప్లీజ్ కాంటాక్ట్ us. ఎంగేజ్మెంట్కి, మ్యారేజెస్కి, హౌస్ వార్మింగ్కి, శ్రీమంతానికి, ఒడుక్కి అండ్ ఉపనయనానికి, షష్ఠపూర్తులకి అండ్ ఆఫీస్ పర్పస్గా మన 1 year యానివర్సరీకి అండ్ ఉమెన్స్ డేకి కూడా మనము ప్రిపేర్ చేసేస్తామండి. ప్లీజ్ కాంటాక్ట్ us when you require. This is ఏకేజీ క్రియేషన్స్, హైదరాబాద్ నిజాంపేట నియర్ బై KBHP. ప్లీజ్ కాంటాక్ట్ us when you require. This is ఏకేజీ క్రియేషన్స్, హైదరాబాద్ నిజాంపేట నియర్ బై KBHP. ప్లీజ్ సబ్స్క్రైబ్. Thank you for watching and please subscribe.